농구 선수도 키울까? 축구 선수도 키울까? 자꾸 밀린다. 이게 잡고 있어야지. 그렇지, 그렇지. 뭐 트림한 거야 방금? 소화됐나 봐. 이 쌍남자네. 왜 초록 멍게만 건드려? 왼손잡이다, 그치? 주인 따라간대. 그러니까. 아, 역시 잘 데리고 왔어. 앞으로 우리 집에서 왼손 안 쓰면 다 쫓겨난다. 약간 의식의 흐름대로 움직인다. 누우니까 이제 더 그루밍 한번 하고. 아니야, 그거 먹는 거 아니야. 먹는 거 아닌 거고. 배부른 거 등 따시니까 이쪽에 생각 안 하네. 짠.